রাখউক্কা, কেউর বাপর ঘরর অইলে পারলে আমারে রাখতা। আপনে অখন যাউক্কা। আমি বুঝিলাইছি, আমি তোরে বিয়ার কথা কইলে তুই খালি উঠিয়া কস আমারে কিতা যে পড়ালেখা শেষ করি, পড়ালেখা শেষ করি। আমি তো বুঝলাম। হায় রে হায়, কইলাম না, আলী আমজদর ঘড়ি দেখিয়া আইছি, কাটায় কাটায় 1 ঘন্টা অইছে। ওই, ওই, ও আলী আমজদর ঘড়ি ওগু, তুই স্টপ মারিয়া আইলে না, তো আরো সময় পাইলে। এলা বিষয় কার নাই, তে নাই বালা আছত নি রে? তোর বাপ, বুঝছো, 13 নম্বর মাছ, যাতে বদমা। তোর বাপে করইন কিতা, সকাল অইয়ারলে, কোনে যাইন ও বাড়ির বেটি দেখা, কোনে যাইন হো বাড়ির বেটি দেখা। এই তোর বাপর চরিত্র। ওই তো, উন্দালো একবার, উন্দালো একবার, ও বেটি ফিজে একবার। তোর মা কিচ্ছু কইন না নি? কিতা কইতা? দৌড়া খাইয়ারলে কইবা, তান রাউটার বলে সমস্যা। বানাইলো মোরে বৈরাগী সাধের লাউ, বানাইলো মোরে বৈরাগী সাধের লাউ, বানাইলো মোরে বৈরাগী সাধের, নাউজুবিল্লাহ। কিতা বিষয়? হ্যাঁ? আইজ দেখি মনর মাঝে বড় রং লাগছে, বড় ফুর্তি। বালা আর বুরা দি কিতা করতে? আমার বাড়িত আইয়া কিতা বাড়িয়াস? আছি যতদিন, বাঁচি ততদিন, শুধু তোমার জন্য, তোমার লাগি আমি, বুঝছো নি? আমিও রে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, কিতা রে, ওটা নাই। ই আজরাইল আলাইহিস সালামর লাগান দাঁড়া কিনলে, ইয়া লা লা লা। জীবন আছে যতদিন, রাডারে বাড়ি মারবো ততদিন। আমি বাঁচিয়া আছি যতদিন, রাডারো সিগন্যাল পাইবায় ততদিন। দিলে মারের ধাক্কা, কেউর বাপর ঘরর অইলে পারলে আমারে রাখতা। আপনে অখন যাউক্কা। হায় রে গো রত্না, ইখান কইয়া বাড়াইস না ফিতনা। আইলাম আলী আমজদর ঘড়ি দেখিয়া, কাটায় কাটায় 1 ঘন্টা অইলো না। এখন কেনে যাইতাম গি, প্রেম এখনো জিতা রইছে মা জিন্দা। বুঝছি তো, প্রকাশ্যে ইলা কত সময় মাতমু, কও চাই, বাক্কা সময় অইছে আইছো যেনে। এ, ও বা হুনো, বাক্কা সময় অইছে, তুমি যাওগি, তাইন আইলে দেখিলাইবা। হায় রে হায়, কইলাম না, আলী আমজদর ঘড়ি দেখিয়া আইছি, কাটায় কাটায় 1 ঘন্টা অইছে। ওই, ওই, ও আলী আমজদর ঘড়ি ওগু, তুই স্টপ মারিয়া আইলে না, তো আরো সময় পাইলে। এলা বিষয় কার নাই, তে নাই বালা আছত নি রে? বালা আর বুরা দি কিতা করতে? আমার বাড়িত আইয়া কিতা বাড়িয়াস? হায় রে হায়, ইলা কইস না বে, ইলা কইস না। আইলাম চা এক ফুটা খাইতাম, আর কইতে নাই কিতারে দেখিয়া যাই। হেদিন স্বপ্নে দেখছি কুত্তায় কামড় মারি তলা লামাইলিছে তোর। তে ভাইসাব বউক্কা, চা এক ফুটা আনিয়া দেই। এই, ওই, চা খেলে, চা দেওয়াই না, ভাত দেওয়াই না, তরকারি দেওয়াই না, ঝুল দেওয়াই না, ডিম পোচ খাবাও। না রে, বাটে না, ইয়ার্কি লাগাই দিছে। তা আমি স্বপ্নে দেখছি করি না নি, আইছি তোরে দেখাত। অততা খাইতাম না। লাল চা উটা খাইমু আর রসনা জোড়া খাইমু। এই, কিতা কই রসনা খাইতো? দূর বাবা, তুমিও কথা বুঝরায় না। কইছইন তাইন রাসনা। রাসনা, ও, এ রে, তোর তো স্বভাব দেখলাম খুব খারাপ। তোরে নু নিষেধ দিলাম, বাড়িয়ে বাড়িয়ে আটতে না, হউ ঘরো হউ ঘরো কিতার লাগি যাস? হায় রে বাটে নাই, হকল জাগাত তো আর আমার রাডারে বাড়িয়ায় না। ও তোর অনো আইলাম, মেইন উদ্দেশ্য অইলো গি স্বপ্নে। এই, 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 ইগেনু দেখি চোখ টিপা মারে, রাউটারে নু দেখি সিগন্যাল মারে। ও হুনো চাই, খানো খান আর ওখান মাতরায়, তানোর চোখে এমনু বাড়িয়ায়। বুঝিলাইছি, হিনো বেড়া লাগি গেছে, থাকা যাইতো নায়, ওতে নাই, যাই গি চা আর একদিন খাইমু না, আর তোর বউরে কান্দি নাই দিলাইস আমার বাড়ি, খাইয়া আইবো নে, দিনে রুটি পিঠা বুলে খাইছে না, তুই বুলে চাউল কুটাইছত না, চানি। এই, অখন তোরে কুটিলিমু, যাগি কইলাম, আর আমার বউরে তুমার বাড়ি নাই ওর দিতাম কেনে? বাবা, আল্লাহ উচিত কইছি, অত জিও করিস না, আমার রাডারে বাড়িয়ার না, যাইরাম গি। আর বললে গে লাগালাগি করিস না, তোর যে বউ, যদি তোর খেজা মারি জমিনো উঠতে পারতে। মন্তাজর আতো দেখি দরিয়া, অত প্রেম আর ভালোবাসা কিতার লাগি? দূর বা হরো, তুমি আলতু মাতরার জাগা পাইরা না। হকলতার মধ্যে এখানো জাগা পাঁচখান মাতো। ওই, ওই, চুলোর মাগুর বড় গুলা। ও মনাই, কই গেলে রে বুই? আমি কুন বিপদো পড়ছি দেখাইয়া। কুন বিপদো পড়ছি? এই খাল্লা বিয়া করিয়া। রাখি দিতে। এই, কিতা মাতস আর কিতা কস ইতা? হুন দিয়া মনি, ইদানিং তোর মাত কথা নি বিলকুল আমার বালা লাগের না। আমি বুঝিলাইছি। আমি তোরে বিয়ার কথা কইলে তুই খালি উঠিয়া কস আমারে কিতা যে পড়ালেখা শেষ করি, পড়ালেখা শেষ করি। আমি তো বুঝলাম। আমারে তুই ডাবল টাইমিং কররে। এই, আমি তোর বেটি, আমারে তুই বুঝাইস না, আমারে তুই বুঝাইস না। আমি বুঝিলাইছি, তোর লগে প্রেম করি আমার জীবন শেষ। কুনো জাত মাত কথা আমি তোরে বিশ্বাস করি না। আমি এক কথা তোরে বিশ্বাস করি না, বুঝছস নি? হুন। হ্যালো? হ্যালো? পুরাপুর বাচ্চা আখেরি ফুড়িয়ে ফোন রাখি দিছে। রাখিও দিছে। মনে অলান কর কিতা যে করতাম, পুরাপুর ফুড়িরে ফেম এখান করলানি মনাই মিয়ায়। পরে ডাট্টা লাগি মরি গেছে। আল্লাহ, আল্লাহ, আমারে, আমি আর সহ্য করতে পারলাম না। রাইত খান ফুয়াইবো। ফুয়াইতে দেরি অইবো। ইয়া আল্লাহ, বেটা, ও বেটির ঘরো, ও বেটির উন্দালো, ও বেটির দিবাত না গেলে বেটা শান্তিও পাই না। যদি গিয়া আতে না তোলা দূরিল্লাই, তে বেটা এখন বেটা বলে রাউটার বলে সমস্যা। তোমারও তো রাউটার, ও তো সমস্যা, তে বেটিন্তর দিবা সবাই কেনে, বেটিন্তর উন্দালো কেনে। পারলা কিনা কিনতা? না, যা বুঝার বুঝিলাইছি মনাই মিয়া। লামা, এই, বুঝার লামা। এই, এই। কি কবে? ও। দূর বিয়াদব, দূর বিয়াদব। কিতা চিল্লাইছিলে এটা? আর কইও না, রাউটারও সমস্যা। কার রাউটারও সমস্যা? বাবার বা, বাবারে তুকাইয়া পাইলাম না। তোর বাপরে তুকাইয়া পাইবে কিনা? তোর বাপ বুঝছস নি, 13 নম্বর মাস, জাতে বদমাস। তোর বাপে করে নি কিতা, সকাল অইয়া আরলে, কোনে যাইন ও বাড়ির বেটি দেখা, কোনে যাইন হো বাড়ির বেটি দেখা। এই তোর বাপর চরিত্র। ওই তো, উন্দালো একবার, উন্দালো একবার, ও বেটি ফিজে একবার। তোর মায়ে কিচ্ছু কইন না নি? কিতা কইতা? দৌড়া খাইয়ালে কইবা, তান রাউটার বলে সমস্যা। ইয়া মালিক, ইয়া মালিক, ছি, ছি, ছি। মান, ইজ্জত, খাল, চামড়া, কুনু কিছু নাই তোর বাপ। ওরে বাবা না। বেটা লাগে আর ইজ্জত নানি, ও তো খানতে টিকাই রাখা যায় না। সব মান, ইজ্জত, সম্মান যেটা আছে, সব দইয়া যারগি। আচ্ছা, তুমি বাবারে দেখছো নি? আমি আছি রে ভাই, আমার ফেমর জ্বালাত, বুঝছো? তোর বাপরে কই থাকি দেখতাম? আমার মাথা মগজ ঠিক নাই, বুঝছো? ফেম এখান করছিলাম, ইয়া এলাহি কারবার, বুঝছো নি? আমার ইগিয়ে সারা দিনে রাইতে 24 ঘন্টা অনলাইনো থাকে। রাইত আমার উঠে কয়, "আমি তো ঘুমো।" কিন্তু তার কিন্তু মোবাইল চলে ঠিকউ। ফোন দিলে দেখা যায় ওয়েটিং, মেসেঞ্জার, অনলাইনো সব জাগাত দেখা যায়, বুঝছস নি? অখন ই যে যায় ঝামেলা রে ভাই, আমি তো বুঝরাম না কুনু কিচ্ছু। তাই কিতা যে করে? তোমার দিয়ামনির কথা কইরায় নি? ও। মাই গো, সোনার মাই যে ডর করে বটলি রে। স্কুল ব্যাগ কান্দো ফালাইয়া যে দৌড়ি দৌড়ি যায়। আস্তা কুনু করে দেখলে ওইটা করবো। ওইটা করবো, ওইটা তোর কাছে প্রমাণ আছে, প্রমাণ আছে। কতদিন আমি রাস্তাঘাটে দেখছি বা। আমার আজকে যদি বেটারে পাই, অবস্থা খারাপ অইবো। তুই অনো নি? এই, এই, আরে শালি, এই, এই, বুঝলাম না, ই দুধর সাবানরে তুই মারছ রে? কিতা লাগি মারছ তুই, এ? মারতাম না তে কিতা করতাম বা? তার বাপর লাগি নানি আমার মইজি ঘরো টিকতা পাররা না। নাউজুবিল্লাহ, নাউজুবিল্লাহ, কিতা রে? এই, তোর বাপ ওলা নষ্ট অইছে নি? তো দেখরাম, তোর বাপে নষ্টামি করতে করতে গাঁওর কুনু বেটিন লগ ছাড়রা নাহি। ওই রে ভাই তো না। গাঁওর এগু বেটি ছাড়রা নাই, এগু বেটি ছাড়রা না, সব বেটির উন্দালো, সব বেটির পিছে। ওটা করুন তাই। এ আর শালি, তোর মামুজিয়ে কিতা কইন বিদেশ তো বেচারা, তান কিতা ইতা বিষয় জানইন না নি? আর তোর মামিয়ে যদি লেই না দেইন, তাইলে তো বেটাও যাইতো না। মানষে একটা কথা কয় না নি, বিনা বাতাসে কিন্তু মানে গাছর পাতা লড়ে না। এক আতো যে তালি বাজে না, দুই আত লাগলে তালি বাজে। দুইজনে ইশারা আশারা চলে, এর লাগি তো বেটা যায়। ওই বাউ, তো মামুয়ে আমারে খবর কইছইন বা। মামুয়ে কইলা উঠিয়া মামুর ইমুত বুলে সবসময় অনলাইনো মিলে। তানরে ফোন দিলে ব্যস্ত দেখায়। অউ তো আমি মাঝে মাঝে তান মোবাইল আতাইতাম না নি, দেখলাম উঠিয়া মন্তাজ আলীও তানরে ফোন দিতা। অনে পরে একদিন আমি গেছি তারা বাড়িত গিয়া তো আতে নাতে ধরিলিছি। ও মা, তারা ইটিস পিটিস কররা। শেষ গাই গারাউনি চকাইট মুড়ো। মান ইজ্জত যা আছে সব তা শেষ। এই, আতে নাতে ধরার বাদে বেটা কিতা কইলো? আর কিতা কইতা? আতে নাতে ধরলে কইতা রাডারে সমস্যা, কইলে তো, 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 তো করে বলে। বদমাশাইন তোর চোখ থাকে উলা। ও, ও, খালি কইবে রাডারে সমস্যা, রাডারে সমস্যা। ওবা, বেটারে যেলা পাইছি না, বেটার ফুয়া ওগুরে বান্ধিয়া লইয়া যায়। ফুয়ারে যদি বান্ধিয়া লইয়া যায় না নি, তো বেটা আইবো, কান টানলে মাথা আয় না নি। এ বে! না, বে, আমি কিতা করছি? এ কিতা করছে? এ কিছু জানে নি? দুষ করছে তার বাপে, তার বাপরে তুমরা ধরো। তুমরা তার বাপরে ধরো, এলাকার ময় মুরব্বিরে খবর দেও, বেটারে বালা ঠিকই একটা শিক্ষা দেও। এ বেটা, এ বেটা তো কুনু কিছু করছে না। তুই যা। ইখান ঠিক কইছে। যা, যা, কি? যা কি? বা দেখি চুপ করা বা বেটারে বাস নি। ইধারে রে। বেটারে ধরলেও না নি, রাউটার দিও তো না নি, ওলা ফুট করলিবা। এ বেটা, তোর বাপে ওলা মান ইজ্জত মারা, তোর মারে কইছে তা। মায়ে কইলে মাইরে কুটিলাই নু, মায়ের কথা হুনইন না। তুই বড় অইছস, তোর বাপরে কইছ, বা আমি বড় অইছি, অখন ইতা করিস না উল্টা পাল্টা। ওই হুনবো নে, আমার লাড়ির অবস্থা নাই রে ভাই, ওই দেখো। ইয়া মালিক। ওই দেখো, দেখছো নি? ইটা কিতার দাগ? ওই তাই না যে এক গাড় পাওয়ার দিয়ে থাকে। লাঠি দিয়ে বাড়িয়ে ওই। ফুটকি ফুটকি। ইয়া মাবুদ, এত করলে মনে কয়েক লাখ দাগ থাকবো। আচ্ছা, কোনখানে দেখছো নি বাবা রে? তোর বাপরে দেখছি না। ডাকি বুঝিছি। আমার মাথা ভাই রে, জানে করে তো আমি ও মেঘ পানির দিন নি, পানি তুলে ডুবিয়া মরি দিতাম। তুই কেন বেটা না, তার দিনই। ওর আপুর বুড়ি ফোনটা দূর রাখো। ফোন, ফোন তুলে হাবি গুষ্টি তুলে বকা ফেলাই। হ্যালো? এই, হুনলি নি? ইয়াল্লা, তাইর বায় ফোন ধরিছে। লা ইলাহা ইল্লাল্লাহ, সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। জানি না কিতা আছে কপালে। লাউয়ের আগা খাইলাম, গুড়িও খাইলাম, লাউ দিয়া বানাইলাম ডুগডুগি। হায়রে, লাউ দিয়া বানাইলাম ডুগডুগি। সাধের লাউ বানাইলো মোরে বৈরাগী, সাধের লাউ বানাইলো মোরে বৈরাগী, সাধের লাউ বানাইলো মোরে বৈরাগী, সাধের, নাউজুবিল্লাহ। কিতা বিষয়? হ্যাঁ? আইজ দেখি মনর মাঝে বড় রং লাগছে, বড় ফুর্তি। কোন রাউটারর সিগন্যাল পাইয়া আইছো? কোন রাউটার? হাছা করি কও। কোন রাউটারর সিগন্যাল? লাগু মোর গুলি খাইছি, ওই যে তুই মোরে লাড়রে বুঝা যার না নিও রত্না, ইয়া মোরে লাড়রে। ওই তো হাছা কথা কইলিছো। আরক বেটার বউ লইয়া তুমার অত চিন্তা কিতা? বুঝলাম না, ঘুমর গুল্লি খাইলাম, আমার দুন্দে মারের, আমার তোরে মারে কেনে? আমি তো তোর কথা কইছি বে, তোর নিজ নাম রসনা নানি। বুঝিলাইছি, বুঝিলাইছি, আমি বালা করি বুঝিলাইছি। বারা থাকি রাউটারর সিগন্যাল পাইয়া আইছো নায় নি? দূর যা, বারা খানো কেনে সিগন্যাল মারতো? আমি তো তোরে দেখে মারলাম, ও সোনা জানি গো, জানি দেখতে আমার বউরে যে সুন্দর লাগে। ইয়া মুটা সাইজ তুমার, তার দায়। বুঝিলাইছি আমি, তেনাই মিয়ার বউ মুটা কাটা দেখে তুমার সিগন্যাল বাড়ি গেছে না? আমি তোর জেলা ধরো চলা লড়ি, আমি তোর কিন্তু। ফুয়ারে পাঠাইছি তুমার দোকানে, ফুয়ারে তুমারে দিব নে। কেনে দিত? তার ঘরো খাই না ফিন্দি, আমার জানির ঘরো খাই, আমার জানিয়ে মায়া করি, আমার সকালে শীতল পিঠা করিয়া খাবায়, কততা খাবায়, আমার জানির লাগি মায়া বেশি। আর আমারে পাম দিও না, তুমার ওই দেখ, আমি তোর তার লাগি লটি, ওই দেখ, ওই দেখ, না, তা শরীরে বেঁচে দুজন তোর আর কুমার গিল্লি খাইছি। যাও রে বুড়া, কিতা যে কইতাম, বাপ ধরছো রক্ত খাইতায় নানি, যুদিন জুয়ান কালো ইতা করতায়, তুমারে আমি ফালাই যেন গেলাম গি, একমাত্র আল্লাহ রসুলে জানইন। না, না, অখন যাইতে না, অখন গেলে তোরে কি গিয়ে গোস্ত আর গেলে তো ভালা আছিল, আমি সত্যি কাবিন দিয়া দিলাম অনে তোরে। বুঝিলাইছি বুড়া, তুমারে আমি আর ঠিক করতাম পারতাম না। আমার ফুয়াগু যুদিন ঠিক থাকতো, তুমারে ঠিক চেষ্টা করে চাললো। আমি কুনবায় বেটি? কুনবায় বেটি? আমি কুনবায় বেটি? কুনবায় বেটি? অত জীবন সংসার করলে আমারে কুনবায় বেটি পাইছত? এ, সেকেন্ডের ফুরি পাইছত? পাইছি না। পাইছত? তুমার চরিত্র তো আমার বালা করি জানা। আমার চরিত্র ফুলর মতো পবিত্র। হেদিন হাকিম আলী চাচায় কইছইন, আমার চরিত্র ফুলর মতো পবিত্র। হরি জাঙ্গার কানে যাবি। মুখ বন্ধ করো। কানে যাবি, আল্লাহ, কোন দিন গুসা করলাম, আটকে বাবা, মারি, মারি। গুমর গুল্লি খাইছি গো, গুমর গুল্লি খাইছি, যেমনে মনে যায় আমার লগে ব্যবহার করে। লাউয়ের আগা খাইলাম, গুড়িও খাইলাম, লাউ দিয়া বানাইলাম ডুগডুগি, হায়রে, লাউ দিয়া বানাইলাম ডুগডুগি, সাধের লাউ, এই, কান্দি না, কান্দি বানি দি মারি, কান্দি বানি দি মারি না, কান্দি বানি দি মারি না, মারি। ও মনাই, তুমি আর আমারে বুঝাইলে বুঝ মানতাম নায়। আমি মন্তাজর লগে তাইরে হাতে নাতে ধরছি। কিতা গো ভাইজি? ছি, ছি, ছি। ওগো, তুমারে না আমি 100 দিন উঠিয়া কইছি, ই বেটা যুদি নায় মন্তাজ আলী আমরার বাড়িত, তুমি কেউ ঘরো থাকইন না, বেটা মানুষ, তাইলে ঘরর দরজা লাগাইতা, বেটারে বইবার অইতা না বাড়ির মাঝে। তা কিতা কইবা ভাই? এ বেটা বা হুন, তোর বাপে যেতা চিন্তা ভাবনা করে, ইতা কুন্তাও নায়। বেটা আইছে, আমি খালি মাতাইছি, মাতানি কিতা অপরাধ অইছে? ও মনাই, দেখরে নি, চুরর মাগর বড় গলা, আরো খাইতো চায় দুধ আর কলা। শেষ, টেনাই মিয়া শেষ, মাজারে মাজারে ঘুরা লাগবো। দূর রে বা, মাজার মাজারে কিতা লাগি ঘুরাইতে, হে? আগে আমি বুঝি যে কিতা অইছে না অইছে। মনে অইলান করি জানলা, জমিনটা বাটা দে, জমিনটা বাটা দেও, মনাই মিয়া হামাই যিবা জমিনর ভিতরে। আর দুনিয়ার উপরে থাকতাম না। ছি, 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 মান ইজ্জত কুনু কিচ্ছু আর রইল না। দূর বেটা, তুইও তোর বাপর লাখান, বাপে যেখান কইলা, ফুয়ায় ওখান হুনিলাইলা। তুই যাইয়া মতজবরে জিগা, আমি কিতা কইছি না কইছি। ওই জিগাইমু তো জিগাইমু। খরাপ বেটারে জিগাইমু, বেটা কেনে আমার বাড়িত আইলো আর কেনে আমার মাইজির লগে মাতলো আর কেনে অখন আমার মাইজির লগে আমার বাবায় দরবার কররা। খরাপ বেটা খাইয়া কুনু কাম নাই। কনে অউ ঘরো, কনে অউ ঘরো, কনে বাড়ির বেটি দেখে, কনে ওর বাড়ির বেটি দেখে। খরাপর বাইচ্চা। ও বেটা, চুররে ধরতে অইলে সময় কালো ধরা লাগে। তুমি মাতবায় এখান, হে মাতবো পাঁচখান, তার লগে পারতায় না। হুনো, তুমি কেন শান্তি থাকো, হকল শান্তি থাকো। আমি যাইমু কিনা বাড়ির থাকি বারইয়া, তাইও শান্তি অই যাও। যাও রে বাবা, তুমিও না বুঝিয়া পারলাও। অখন তুমি যে উঠিয়া করে বাড়ি ঘর ছাড়িয়া যাইতায়, তুমি কই যাইতায়? কই যাইতায়? আমি না কইলাম, বেটারে আমি পাইলই, পাইলে আমি মাতমু নে। তুমি কুনুখানো যাওয়া যাওয়ার দরকার নাই, বাড়িত থাকো। তুই থাক রে বাবা, আস্তা গাঁওত কইয়া পাইতে নায়। বাবা, আমি যাই না কেনে বেটার বাড়িত? বেটারে না পাইলে বেটার বউরে কইয়া আইমু। অত খরাপ বেটা কেনে? কিতা লাগি বেটা আমরার বাড়িত আয়, আইয়া 3 মাইল লাগায়? ও বাবা, হুন, তুকাইনও লাগতো না, কুন্তাও করা লাগতো না। আমি টেনাই মিয়া যাইমুগি বাড়ি, আমি বাড়িত থাকতাম নায়। ও হুনো তান মা, তুমারে আমি কইছি বাড়ি যাইতায়? তুমারে আমি কইছি বাড়ি যাইতায়? ইতা যত টানাটানি করবায় নি, অত শরম পায়, কেনে বুঝো না তুমি তাই? মান ইজ্জত লইয়া টানাটানি করছে। দুদিন বাদে আমি বিয়া শাদী করতে আমি জুয়ান ফুয়া করো। মাইজি গো, তুমারে যেহেতু আনি বাবা 100 দিন উঠিয়া কইলা, ই বেটা আইলে তুমি মাততা না, বেটার সামনে যাইতা না, তাইলে কিতা লাগি যাও? কিতা লাগি যাও গো? তুমারও দোষ আছে গিয়া। তা করো যাও। নব নাই, আমি এখান কথা কই। তোর মা ইতা অভ্যাস ছাড়তে পারতো না। আমি কুকরি করলে তোর মান সম্মান লাগবো। আমি যাইতাম। ভাই, আমি নু কইলাম যাইতে না। তুই বেশি বুঝিলে না, ঘরো যা। ঘরো যা। আমি ঘরো আইয়া যেন হুনি না, দরবার করে যাও, ঘরো যাও। মনে অইলান কর কিতা যে করতাম বাজ নাই। ই খরাফর বাচ্চা একটা গাঁওর বেটিন্তর কান্দা যাইতে আইতে অখন আইতে আমরা কর। ছি, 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 ছি। দেখি, হালার বিজাংলার বাচ্চারে চাইলে পরে বাড়ি মারিয়া বগলি সর দিব। পিরিত বালা গলার মালা বললে কি আর হয়? যারে ভালো লাগে আমার, দেখলে তারে প্রেমের নেশা হয় রে বন্ধু। এ রে, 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 উবাও। প্রেমের নেশা হয়। ও একটু আগে আইলায়, কতটা খাইয়া মরকি বললায়, অখন আবার কই যাইরায় গিয়া? কই যাইতাম কি? বেটা মানুষ ঘরো থাকার জিনিস, বেটা মানুষ ঘরো থাকার জিনিস। এবার কোনটা? এ? তে দুনিয়ায় চক্কর দিয়া তুমি কোনটারে তো তুকাইয়া পাইলাম না। আর তে দুনিয়ায় চক্কর দিয়া কোন বেটির সিফা থাকি বারইয়া আইছো অখন? তুই তো জানোস না, ওই তো আইছইন টেনাই মিয়ার বউর সিফা থাকি, অখন আবার যাইরা কি সুর সুরাইয়া আটিয়া। সেখানের বুড়ি, কানে নিষ্পাপ বেটি কি জানে নানি দিশি বানাই না, তাই যে বালা। তবে মুখখান বন্ধ করো। হাক দিয়ার মাছ দেখিও না। আমারে রাস্তাত তারা চালিয়ে পাইয়া আমার গলাত ধরছে এতা মারিয়া, আমার লিতো আছে। তোমার নামে বিচার দিছে। তুমি বলে তার বউর লগে ইটিস পিটিস করো। আর অখন কিতা, ও যেটা কিনো মনাইর মার গেছে। মাই গো, সোনার মাই লুত লইতা বেটি। দেখছইন জাম্বুরার লাখান, কমলার লাখান টস টসা লাল। আর জিফরার পানি ফালাইছো রানি। দূর গুলাম বাচ্চা, দূর গুলাম বাচ্চা, গরু, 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 গরু বাছুরর ব্যবহার করে। বাপর লগে কিলা মাতে ও কান্তা জানে না। গুলাম বাচ্চা বাপর লগে কিলা মাতে ও কান্তা জানে না। আর আরো শালির মইর কথা কই দেনি। হিগু আরো কয় শিক্ষিত। ও তাইর জামাই থাকে বিদেশ, ইমুত বুলে কল আয় না। ও দিত তাই পারে না, কল আয় না। ও আমারে পাইলে ডাক দিয়া ন কয় ইমুত হারাইয়া দিতাম। ও তাইরে হারাইয়া দিয়া ফিটিং করিয়া আমি বাড়ি যাই। ও সোনারে, তাইরে ইমুত হারাইছইন। বালা করে বুঝিছি। বেটিরে ইমুত হারাইয়া তুমিও যেন বেটির ইমুত হামাই গেছো। তোমার চরিত্র সম্পর্কে জানা আছে বালা করিয়া। আর মাই গো সোনার মাই, মনার মাইর লগে যে ইটিস পিটিস কররায়, মনায় যদি ধরতে পারে, আর তুমি যে কও না ধরিলে তোমার বেড়েল পড়ি গেছে, বেড়েল পড়ি গেছে, ইটা অইতো নায়, মানে ছেঁচিলাইবো। ঠিক কথা কইছত। আমিও অন্তা চাই রে বাবা, তোর বাপরে কুনুকে ছেঁচিলাও। তুইও ঠিক করতে পারছত না, আমিও ঠিক করতাম পারছি না। সকুনর দুয়ায় গরু মরে না, ই তো দেখলাম ঘরর শত্রু বিভীষণ। তুমরা দোয়া করো আমি বারইয়া যাইতাম গি, তোর কিতা বিবেকে লয়নি, তোরে ছাড়িয়া আমি আরেকখানো গিয়া বিয়া বইছিতাম, আরেকখানো গিয়া আঙ্গা বইছিতাম, তোর কিতা বিবেকে লয়নি? অবশ্যই লয়। কে? তোমার চরিত্র যে খারাপ আমি জানি। গো বা, যাও, তুমারে তো ইয়া যদি রানি যাওয়ার অইতো, পাকিস্তান আমলো গেলাম অনে। কত বেটিন্তে আমারে বাগাইয়া নিত, কি আছিল, গেছি না। আল্লাহ রে, কি চেহারা খান তান। বেটিন্তে তানে বাগাইয়া নের গি। মাইজি গো, তুমিও বেটারে ঠিক করতে পারছো না, আমিও বেটারে পারতাম না ঠিক করতাম। আর পারতামও না। অখন তানরে কে ঠিক করবা জানো নি? মনাইয়ে। তানর যারা রাউডার ওলা বাড়িয়ে নেন, তান আন্তাজে যেন কন্ট্রাক্টরে বাড়িয়ে রইলা। ও রাডার দিয়ে তানে ঠিক করবো। হাসারে বুঝাই দে। বাবার দিকে খালি রাডারে বাড়িয়ে দে। এই, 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 অখন এক কাম কর, তুমরা ঘরো থাকো, দেখিও তো নানি। পাখির যাও বাসাত থাকলে মা যায় আহার করাত, বাপ যায় খানি আনাত। তুমি তো একটু পাখির যাও নানি, তুমার তান লাগি খানির ব্যবস্থা করি আনলি। বাবা যাই, বাবা যাই, আল্লাহ, বিরিতি বালা, গোলার বালা, বললে। ও যাইরা গিয়া, বটলির গেছে। মাইকে মাইলা খালি কম্বল খাই, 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 খাই দিয়া। মনে হয় জীবনে বনে আছে, বত মারে। তোমার রাডার এখন ঠিক করবো। আরে, বত, বত। আমি চাই মনে হয় খেস্ত তানে বালা কর, তো তান ঠিক করিব। তুমি এগো ভাই, পারছো না বেটা ঠিক করতে। আমি ঠিক করতাম কি লাগা? তুই ভালো হইছিস, তুই তো ঠিক করতে পারলি না। আমারই বেটা বাড়িয়ে কম্বল উম্বল লাল করে। বাড়িয়ে তো। মেঘ বাদলির দিন আটা যায় না, মন্তাজ আলীর এখানে করে পিছলে হয়ে গেছে রাস্তাঘাট। পাইলাম না, বেটারে পাইলাম না। এই, এই, আরে খেলি, এ বা। পাইছস নি মন্তাজ বুড়ারে? না বা, আমি তো তুকাইরাম। এ বেটা, তুইও তুকাইরে, আমিও তুকাইরাম, বেটা, কিন্তু মাইনষর কুনু জাত নাই। ই কিতা কও বা? তুমার লগে আবার কিতা করছে বেটায়? আবার জিজ্ঞাস নি। বেটা এমন এক কাম করছে, বুঝছস নি? শরমে মুখ ঢাকা যার না। আ করলে ওরকম দেখা যাইবো, কিলান কইতাম রে ভাই, বুঝছস নি? বেটায় আমার ঘরো মাইর লাগা দিলাইছে, বুঝছস? আমার বাবায় 100 রুটিয়া কইছে আমার মাইজিরে, হুনো, তুমার আল্লাহ কা বাস্তে, তুমি মন্তাজ বুড়ার সামনে বারইও না, ই বেটার চোখ বাদ, ই বেটার চরিত্র বাদ। আমার মাইজিয়ে সরল মনে টেম্পু চলে, বুঝছস নি? বেটা গেছে মনে আমরা বাড়িত মন্তাজ আলী, আর আমার মায় মনে হয় বেটার লগে এক গাল গফ করিলছইন। ইয়া এলাই কারবার। অখন আমার বাপ টেনাই এমন এক উসলা মারছইন, বুঝছস নি? আবার নেও। ঘরো টিকা যার না। অখনো যাইরাম বেটার দোকানে, যুদিন বেটারে পাইলাই, তাইলে দেখবায় তো। এমন বাড়ি আনি বাড়ি যাইমু, হাত জেলা বাড়ি যাই। এটুকু মুরব্বি উরব্বি কুনু কিচ্ছু বদিতাম না মনাই মিয়ায়। ইয়াল্লা, ই কিতা কও বা? তে তো বেটা আস্তা গাঁওর বেটিনদের গেছে যায় বা। ই বেটার চরিত্র আসলেও খারাপ। এর একটা বিহিত করতে অইবো। বিহিত তো করবো বেটা আরশ আলী। বেটায় তো অখনো বুঝছস নি, মনাই মিয়ারে চিনছে না। মনাই মিয়া কুন জিনিস বুঝছস? টেনাই মিয়ার ফুয়া। বাপ বাট্টি অইতে পারে, কিন্তু ফুয়া তো আর বাট্টি নায়। অলান বগলি শট মারমু আনি, আর তার নষ্ট চরিত্র কই থাকি কই নষ্ট আমি ছাড়াইমু, দেখবে তো, দেখবে তো আমি কিতা করি। ইখান উবায় মাতলে তো অইতো নায়, বেটারে তুকাইয়া বার করতে অইবো। বেটায় তো দেখরাম আস্তা গাঁর বদনাম বার করিলিবো। ওই বিজাংরার ফুয়া এলিয়নর ছাও, বুঝছস নি? পাতি হাঁসর ঘরো আনাড়ি জিন্দানি। তান মাটির মুড়ো থাকইন, মাটির মুড় থাকি মনাই মিয়া তুলিয়া আনবা। মাটির মুড় থাকি তুলিয়া আনবা, অখনো তো চিনছে না। মনাই মিয়ার মগজ করছে বেটায় গরম, বাড়িয়া গরম, বুড়া বিজাংরা মন্তাজ আলীরে নরম, পাইলেও বেটা পাবলিকর গেছে, গাঁওর মানষর কাছে শরম। তুই আমার লগে আয়। কই যাইতাম? বেটারে তুকাইমু গাঁও। তুই গাঁওত যদি পাই না, ডাইরেক্ট বেটার বাড়িত গিয়া হামলা করমু। আইও, বালা। হামলা করলে এমনেউ বার অইবো। বালা বুদ্ধি, আও। বাই। আন টানলে মাথা। বন্ধু বাহির হইয়া দাঁড়াও রে দরজায় ভিখারি হারা। পিছ দুয়ারে পালাইও না, সামনে আইসা দাঁড়াও রে দরজায়। তুমি যেন অনো এখানে গান গাইরা, আমার চাইরা গান গাইয়া এখানে বাপাতে। মনাইর বাপে মনাইরে সব কথা কই দিছে। যুদ্ধ করতে রাজি রত্নার লাগি। দরকার লাগলে ডাকিয়া আনমু কাজি, তুমারে বিয়া করিয়া লইয়া যাইমুগি আমার বাড়ি, আমার বউয়ে আর বুয়ায় জানুই। মাই গো সোনার মাই, অত শখ আমার নাই। হুনো যাইবা শুনা, ও যে এক মাত মাতলি, ভাই গন্ডা মাতর লাখান যে এক মাত মাতলি, আমি তোরে লাভ করি, I love you করি, তুই আমারে I love you করস না নি? তুমার খাইছলত খারাপ, তুমার লগে হারা গাঁওর বেটিন্তর সম্পর্ক। ইয়া মালিক, ও কুন বাটপারর ঘরর বাটপারে ইতা কয়, হারা গাঁওর বেটিন্তর লগে আমার সম্পর্ক? হারা গাঁওর মাঝে তো হলা বাতা এক তুমি রত্না, ও তুমার দরজাত বারবার আই, তুমারে মন দি বালা পাই। আর তা মানষে লাগান না নি, কয় আমার সামনে আইয়া মাততো, বুকো লইয়া করি না বড়াই, আমি রত্না টেঙ্গো জোড়াই, দূর নি যায়গি এই ডর ডরাই, কুছ করে দে শুকাইয়া, আমি ছাড়া কেউ পাইতো নায় তুকাইয়া, বুঝছো নি? এরে বা হুনো, তুমি আমারে গানে গানে যত লাখান বুঝাও না কেনে, আমি তুমার আসল খবর সব তো বুঝি। তুমি তো কি জাত মাত মাতরায় তুমি? ও, আমি তুমারে চাই। ও ভাই হুনো, তুমি যুদি আমারে চাও না নি, তে আমার কথা মতো চলা লাগবো তুমার। হায় রে হায়, চললাম, ফিরলাম, খাইলাম, বুঝছো নি? তুমার কথা ছাড়া কুনু কানো যাইতাম না, অইলে লেফটিনো যাইমু। এত সময় কুনতা মানে না। বা হুনো, আমি তুমারে কিতা কই? ই বাট্টি বুড়া কুতারা আমার বালা লাগে না। দুনোজনে বুঝিয়া হুনিয়া যে কুনু একটা সিদ্ধান্ত লইমু নে। সিদ্ধান্ত লইলিছি আমি। আমারে জাহানারা জানি সংসার করতে বালা লাগে না। তুমারে লইয়া বুঝছো নি থাকমু আছি যতদিন বাঁচি ততদিন শুধু তুমার জন্য। আছি যতদিন বাঁচি ততদিন শুধু তুমার জন্য। তুমার লাগি আমি, বুঝছো নি? আমিও রেডি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ, ইল্লা আলিয়্যিল আজিম, কিতা রে, ওটা নাই। ই আজরাইল আলাইহিস সালামর লাগান দাঁড়া কিনলে, ইয়া লা লা লা। তুমরার সব কথা বুঝলাম রে বাবা, অখন কিতা করমু? ই বেটার আমল খাইছলত জীবনও বালা করতাম পারছি না, আর পারতামও নায়। মাইজি গো মাইজি, তুমি কুনুদিন পারছো না, পারতায় না, আমি তো পারতাম না। বেটায় বাড়ি আমার কম্বল লাল করিলিবো। মনাই ভাইরে তো বেটারে তুলিয়া দেও, দেখবায় মনাই ভাই একবারে একদিন ঠিক করিলিবো। হুনো গো চাচি, তুমি অলান বালা বেটি, আস্তা গাঁওর মাইনষে মাতে যে আমরার মন্তাজ চাচার বউ খুব বালা, খুব বালা, কিন্তু অত বড় খারাপ অইলো কিলান তুমার বেটা? হি? ছি, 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 ছি। বেটার এক পাও কয়বরো, এক পাও ফারো। বেটা অউ মরবো না অউ মরবো। বেটার বয়স তো একবারে মগজো গিয়া উঠি গেছে, বুঝছো নি? যে কুনু মুহূর্তে বেটা আছাড় খাইয়া পড়িয়া মরিতে পারে। বেটার লগর কত মানুষ কয়বরো গেছইন গি। গাঁওর সব মাথা কয়বরো যাইতে যাইতে এক মাথাও রইছে বেটা। কিন্তু বেটা খাটাসি আর খরাপি ছাড়ের না। আস্তা গাঁও ছানি ফালাইছে। গাঁও ছানতে ছানতে বেটি আমার ঘরো গেছে। আমার মার লই কিতা মাতিছইন, আমার বাপ তো বুঝরায়, বুঝছো নি? বাট্টি বেটা, বেটায় কিতা দেখছে, আর তো গো মাই ছেলি লই আমার মা ডাইরেক্ট ফিরচারো বাড়ি বাড়িছে গো। বাবা, খালি তুমার কথা কও কিতা? আমার মইজুর কথা কওতে। কইরাম তো, এক এক করি তো কইতে অইবো। অখন আমি যদি বারা থাকি শুরু করি, উঠে তুমার নিজর ঘর থাকি শুরু করলায় না। তার লাগি আমার পয়লা আমার নিজর ঘর থাকি শুরু করলাম। আস্তে আস্তে ধীরে ধীরে আমরা আটি মারিয়া তুমরার বাড়ি মুখে আইরাম, বুঝছো নি? কও। আমরা বাড়িত তো করলে এক ঘটনা তুমার জামাই। আমার ঘরো আমার বাপে আর মায়ে অলান মাইরও ওর ইতা কওয়ার মতো নায়, বুঝছো নি? এর বাদে মুগরিবর আজান খালি অইতো পারছে না। ও কাইলকুর ঘটনা। ললই বেটি আর বাদি আটি আটি, বেটির তো জামাই বিদেশ, বেটি বাজার হাট করে। ইয়া এলাহি, তাইন নু নানি ললই বেটির আতো উত্তর ধরি টানাটানি লাগাইছইন তুমার বেটায়। বাদে অখানো সৈফুল চারে দেখিয়া বেটা দৌড় তুলি গিয়া ছবি মুখে গেছইন। এর মাঝে তার মামু তখন বিদেশ। তার মামির লগে যেতা খায় কারবার, কিতাত মাতইন? ইমুত, ইমুত। বেটারে ইমুত দেখাই দিল। বেটায় ইতা চিনে কিলা? নষ্ট বুড়া, খবিস। ওরে বা মনাই ভাই, ইতা সব তো আমি মাইজিরে কইছি। মাইজি ইতা হুনতে হুনতে করে হেরান অই গেছইন। আরো কত মাইনষে ইতা কত বিচার লইয়া আইছইন। তুমি তো নি কাম করো, বেটারে ধরিয়া নি এমন কুটলা দেও, তাইলে আজীবন মতো ইতা বেটা ভুলি দিত। না রে ভাই, আমি ধরলে বাদে তুমি উঠিয়া কইবা, তুমার মায়ে উঠিয়া কইবা, গাঁওর ময় মুরব্বিন্তে উঠিয়া কইবা, কিতা রে মনাই? বেটা দুষ করলে আমরা আছি, আমরা গাঁওর ময় মুরব্বি অকল আছি, আমরা মাতলাম অনে, তুই কেনে বিচার করাত লাগি গেলে? তুই মুরব্বি বেটার শরীলো আত তুললে কেনে? আমি কুনু কিছু করতাম না। আমার যে বাপ টেনাই মিয়া, বাট্টি বেটা, বুঝছো নি? বেটা তো তুমার বাপ তো লাম্বা নি, খোকাত ধরতা পারতা নায়। আমার বাপে আনি তুমার বাপর তলে দি মারবা আছে। ঠেং কাটি ফালাই দিবা, আর যদি দেখইন আমার বাড়ির কান্দাত গিয়া মুখরা মুখরি করা তুমার বাপে, মাফ পাইবা। কিতা করমু রে বাবা? গাঁওত মুখ দেখাইতাম পারলাম না। সিলেটি ভাষায় একটা কথা আছে না, ইজ্জত যায় না দইলে আর খাইছলত যায় না মইলে। বেটার খাইছলত খারাপ গো, বেটার খাইছলত খারাপ, বুঝছো নি? বেটা বেখাইছলত, বুঝছো? ই বেটার কাছে বিয়া বইলা গেলেন গো ভাই। ওটা তো কোন আইছে? বাবা এখানে ফোন দিলা, বুঝলাম না, বাড়িত কুনু মাইর লাগবে। ধরো, ধরো। হ্যালো, কিতা বা? কিতা? কিতা রে মনাই? মন্তাজ বুড়ার বান্দিল চুরি। কিতা? এই যে। দা লাগাই দিল গলা। লাগাই দিও। আমি আইরাম, আমি আইরাম, আমি আইরাম। ও বাবা, কিতা কথা, কিতা কথা, কিতা কথা? কও, কুনতা করতা? আইরাম, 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 বাড়িত আইরাম। কুনতা করতা না? জবো করিও না, জবো করিও না, আইরাম, আমি আইরাম, আইন নিজর আতো তুলিয়া নিও না বাবা, আমি আইরাম, আমারে আইতে দেও। দেখো একটা কাহিনী, আমি তো বেটার খুঁজে আইছি তুমার বাড়িত, আর বেটা আমার বাড়িত গিয়া জালো ধরা খাইছে, আমার বাপ ওই যে। দা লাগাইছে। অখন ধরি না, একবারে শেষ। কিতা করতাম, কিতা করতাম? শেষ দিলাইও, শেষ দিলাইও। আচ্ছা, আমরা আইরাম রে বাবা। এই? তুমি যাইতে কেন? হুনো, হুনো, হুনো। তুমার বুয়ারে লই যাও, তুমি একলা যাইও না, তিন বেঙ্গার লাগবে। না, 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 যাইতাম না, একবারে শেষ দিলাম। বাপরে ধরে মারবো। আর রে বাপ। কই তো, ওখানে যাই। ওখান দিরা। যা কি দেখছো? কেন করে কলজা গালি লাও? আমার ইজ্জত। শেষ দিলাম, গলা মারবো। ওটা নাই, আমার মান ইজ্জত যাওয়াইলি রে। আস্তা গাঁও কইদের তোর ফুয়ায় কিবা তোর যে ফুয়ায় এফএম রেডিও। কফাসত বুঝতো না মানষর মনর ভালোবাসা। আমি তো ভালা পাইয়া তোর বউর ধারো আইছলাম। এক হাতে তালি বাজে না, বাজলে তো দুই হাতে বাজে না, মাতস না বেকুনটা। আমি কেনে মাততাম? তুমি না কিতা লাগি? আইয়া ই বান্দা খাও কেনে? পলট লইলিছে। পল্টি লইব না নি? যে বেটিয়ে জামাইর লগে পল্টি লইতে পারে, আর তুমি কুন হালা? ওই রে ভাই, ইখান হাছা কইছো। তাই আরেক রূপ পাল্টাইলিছে। তোর লগে পলট লইয়া মোর লগে প্রেম জমলাইলো। অখন দেখা যায় বান্দা খাইতে অখন তাই নানি আরেক পলট লইলিছে। অখন আমার লগেও নাই, তোর লগেও নাই। কি খারাপ? নষ্ট, অগুর জীবন বরবাদ। এই বুড়া, খবরদার, উল্টা পাল্টা মাত মাতবা না। তুমার লগে কিতা আমার প্রেম নি? প্রেম আছিল নি না লাটা আছিল, একটু পরে টের পাইবায়। আমার ফুয়া গেছে তুমার বাড়ি থাকি তুমার বউ ফুরুতারে লইয়া, আর চিন্তা করি। ইয়া মালিক, ফুয়া আইয়া কিতা করতো, বউয়ে আইয়া কিতা করতো, আমি অন্যায় করছি, লাত দিতা, থাপ্পড় দিতা, মারিয়া কানো বাজবার ধরে ছাড়ি দিতা। হেরা আইয়া ইনো আবার কিতা করতো, ইজ্জত তো গেছে গেছে, আর মারিও না মন্তাজ আলী, বুঝ বলুয়ানের ইজ্জত। তুমারে জিজুন অখন আমি ছাড়িয়া দিলাই, তে তো দুই দিন বাদে আরেক ঘটনা করবায়। বন্ধু মন্তাজ আলী। বন্ধু যখন বলেছে, তে তো ছাড়িয়া দিলাইতায়, মায়া দয়া দিয়া, নাইলে তাবর দুইটা মুরগর দুইটা মারিয়া দিলাইতায়। ইতার লাগি অখন অনো বান্ধিয়া বউর ইতা খবর দিয়া আনরায়, তার বন্ধুর কুনু খায় খাতির রইল নি? না, না, ইলান বিষয় অইতো নায়, তোর বউ ফুরুতা আইবা, গাঁওর দুই চাইরজন আইবা, আওয়া বাদে বিচার অইবা, তউ বাদে যাইবা। কিতা মাতলি? মাতলে কিতা? আমি একটা উজবুল রন্ডে নানি, ঘরর ভাইয়ার লগে বান্ধিয়া থইছে, আল্লায় বিচার করিলিবা জানলি নি? এরে। মাতবে কোনটা? এরে, তাই কিতা মাততো, লম্বা দা লইলিতাম নি। না, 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 বন্ধ কর। না, না, বন্ধু, আমার বন্ধু, বন্ধু, নি মার আমার বাচ্চা। বেশ, খালি দেখে ফিসলা। সেরাত খাইলে ডাইরেক্ট বাড়িত যাইবে কি ফিরি? আটো, আটো, আগে দৌড়ো যা। তারা আইরা না কিতা? হয়, হয়। আও, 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 সেরাত দেখি আইবা গো ভাই। সেরাত খাইও না। সেরাত খাইও না। আমার সোনা বন্ধু রে, তুমি কোথায় রইলা রে? দিনে রাইতে তোমায় আমি খুইজা মরি রে, আমার সোনা টেনাই রে, তুমি কোথায় রইলা রে? ও বন্ধু, সোনা বন্ধু, হুরুতা আইবো, বউ আইবো, আমারে বেইজ্জত করিলিবো। দয়া মায়া রাখো আল্লার বন্দা, তুমিও আমি এক ভুল করিলছি, তাবর দুইটা মুরগর দুইটা মারি দেও, তার বাদে আমারে ছাড়ি দেও না কেনে। না, না, ইলান অইতো নায়। গান কইয়া কুনু লাভ নাই, আমার ফুয়া। ছাড়ি দে রে বা, ওটা নাই, বউ হুরুতা আইতো না রে বা। আইবো। ছাড়ি দে রে কে বা। কইছে আইতো নায়? সব আইছে। ওরা বড় বাচ্চা। লেজিলাইছে, লেজিলাইছে। এই, লা, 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 লা। গালিলা। আই খালি আন্ডা কুচি আছি, গালিলা, গালিলা, উকলটা গালিলা। আমরা যেতা পারছি না অত দিনে, তুই পারলি তো, তো মনে ভাই পারছো, টেনাই যাই পারছো। হকলে মিলা গালিলা বেটারে। ও গিলাম, নিকৃষ্টর বাচ্চা, আমি তোর জন্মদাতা পিতা বে। পিতারে অলা অপমান করতে না, আগে আনকুলিয়া নে, বাড়িত নিয়া শাসন করি। পিতার দায়িত্ব পালন করছো নি? জামাইর দায়িত্ব পালন করছো নি? ওই জন্য আমরা বাড়িতে বান্দা খাইলাই। ইটা কিতার বান্দা? মায়া বান্দা দিছে আমার। মায়া, আমরা ওয়া কইয়া করে তোমার লাগি। ইয়াল্লা। ওয়া কইয়া করে। ইয়াল্লা। আমার আছে রে ভাই। ইয়া রে বা, খালি মুরব্বি এটা খাইছে, বুঝছো নি? নাইলে ওলান তোমার এনে বকরি মারলাম। আমি মুরব্বির বাবু। কে লাগে বা? এ রে, এ রে। মুরব্বি নি? ওই দেখো। কিতা? ওই দেখো। ওগুলোর পাওয়ার আছে নি? লা, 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 দেখো রে বা, আমারে ছাড়ো রে বা। মারতাম নি? ইয়াল্লা, দেখো রে বা। ও জানু, এরে কিন্তু কবে আমারে ছুটা। আমি মরলে খাবি না, টেকা হইতো না, মাইলি নুজি। আন্ডে ইতে কোনটা জান রে বা শুনা? সব তা জানে মনে হয় ভাই আটে নাই যায়। তারা তোমারে কাটবো না, বাটবো না, ছিড়িয়া ফালাইবো না, মাটি তলে গাঁথবো তোমারে। তারা সবতা জানে। আর সবতা জানে নয়, তোমারও জাম্বুরা মার্কা বিটকে। বিচার আমি কিতা করতাম? বিচার আমি করতাম না, আমার ফুয়ায় করবো। মন্তাজরে দিব ইন্ননো, আর বান্দিরে চুলমুঠি ধরিয়া বাকরিয়া দিব। বাবা, মুখ বন্ধ কর। মন্তাজ চাচার বিচার আমিও করতাম। আমি চেয়ারম্যান সাবরে ফোন দিছি। তানরে বালা ঠিকে দরিয়া লইয়া যাইমু ইউনিয়নো। ওখানো চেয়ারম্যান সাবে আরো গাঁওর দুই চাইরজন বইবা, মাতালা হেরা বিচার করবা তানোর। আর মাইজি ঘরো থাকউক্কা, মাইজি গেলে আমরা পরে দেখমু না। ও মন্নাই, ছাড়ি দে রে বা। আমি মুরব্বি হিসাবে আমার এলাকাত তুরাতুরিও নাই দাম আছে বে। বিচার আচারো গেলে ডাকিয়া মানষে মাজর চেয়ার দে। আর অখন যুদি হুনে আমি নষ্ট বান্দা, তাইলে আমার ইজ্জত যাইবো গি রে বা, জানু মাতবে। জামাইরে চিটাবে, ও জামাইয়ে, একবার তা বাতিল, রাইত 3টার সময় গিয়া নিমুনিয়া রইছে তোর লাগি লইয়া, এক জেরা দয়া মায়া নাই। আমি কিতা মাততাম? তুমি গাঁওত ইজ্জত রাখরায় নি আমরার, তুমার মাতো মাততাম, তুমার চরিত্র খারাপ অইগেছে। আর আমার কিচ্ছু করার নাই, যা করার মনাইয়ে করবো। নাই কিতা করতো? মুখ রাখতো নি এটা করা। ঘুরি ফিরি একবারে নষ্ট বুড়া তো, ও এক কাম করবো, ও এক কাম করবো বেটায়। নষ্ট বুড়ার যেতা অয় আর কি। বিশ্বাস কর, তোর মাথার কসম, তোর রক্তর কসম, তোর কেরেশমা চুলর কসম, আর আমি ইতা করতাম না, আমারে বাঁচানির চেষ্টা কর। আমারে না, না যার গিয়ে বন্ধু অইয়া আমারে কিলাখান বানছে, মনো রাখিস রে। মন্তাজ আলী অভিশাপ দিয়া বাউসো কিবা যুদি পানি আইয়ে নানি, তুই জ্বলি যিবে, বাঁচতে নায়, ভুল কিবা করিলছি, তা বড় টাসর দুইটা মারিয়া সারিতে হতে পারস। ফুয়ায় বেজ্জত করে একবার, তুই করে একবার, আমার বাচ্চা করে একবার, বউয়ে করে একবার, ইবায় তোর ও গাট্টা বেটিও করে আর একবার, তাইরে বালা ভাইয়া মন দিতাম, অখন পলট লইলিছে। আরে বা, মুখ বন্ধ করো। আর দুসরা কুনু কালাম ছাড়বায় না, বুঝছো? না, খুব বেশি হইতে হইব কইয়া দিলাম। তুমি করবায় ইয়ার্কি আর নষ্টামি, আর মানষে মাতলে দুষ অই যায় না নি? মনাই, তুমি ভাতিজা বন্ধুর ফুয়া। অখন ন্যায় মাতো গেলে আমার কুনু দুষ নাই, আমার রাটারর দুষ। ও রাটারে যেন বেটিন দেখে সিগনাল মারি দে, বাড়ি মারি দে। অখন ইঞ্জন টিঞ্জন নিতায় গিয়া আমারে মারিয়া শরীলর দুষ নি কইতায়, আমার শরীলর দুষ নায়, বেইনর দুষ নায়, বুদ্ধির দুষ নায়, ও রাটারর দুষ। আর রাটার তুকাইয়া পাইতায় নায়, ভিতরে হামাই গেছে দয়া চোখ, খালি বেটিনদের বায় চাইতে চাইতে আর ইতা করতাম নায় রে বা। আল্লার ওয়াস্তে মাফ করি দিলাও আর আমারে ছাড়ি দেও। ওবা, লেই সত্যির মাত মাতছো না, বুঝছো নি? তুমার মাতে আমি তুমারে ছাড়িয়া দিরাম না। খালি ও চাচি বেটি আইছইন, আর তুমার ফুয়া, ওটার লাগি ছাড়িয়া দিরাম। ওই অখন যদি আমি তুমারে যদি ইউনিয়নে নিয়া যদি বিচার করি, তাইলে চাচিরও মান ইজ্জত যাইবো, তুমার ফুয়া গুতারও মান ইজ্জত যাইবো। আমারও যাইবো, আমারও যাইবো। তুমার কাছে চামড়া আছে, মান ইজ্জত আছে? নাই, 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 বেয়ার চামড়া নাই। নাই তো। নাই, বেয়ার চামড়া। বেয়ার খালি। সুট্টা। বিয়া দে। আর যদি দেমুয়ানি কুনু জাগা দিলা রাখারে বাড়ি যার, আমার বাড়ির ইখান অইয়া বাড়ি যার। তাইলে চাচা, এটুকার মুরব্বি রব্বি দিতাম না। ইয়া আল্লাহ। দেখবায় কিতা করি। ইয়া আল্লাহ রে, ইয়া আল্লাহ। লঙ্গি তুলিয়া বগলি শট মারমু আমি। ইয়া আল্লাহ, আমারে, আমারে, আমারে ধরে বা। আমার লাঠি দে। দেখো, তোর রাটারে বাড়ি আইছিল করি আইতাম, তোর কান্দাত পলট লইলি রে বুঝ ভাই। বাবা, কিতা কইতা? না, না, যাইরাম, যাইরাম। লাঠি লই যা, লাঠি লই যা। খালি কথা আছে, তুমার মুখে দি চাইয়া, তুই বালা বংশর ফুড়ি, বুঝছো? আর আমি বেটারে ছাড়লাম না অনে। জানি রে বাবা, আল্লাহ তোর বালা করো। যাইরাম গে। বেটারে বাহ, ঠিক করে আমার মাত তো মাতলায় না, এর বাদে আমি যাইরাম গি। তাকি যা বাচ্চা টেকাই যাইবে নে। তুই তো আস্তা গাঁওত গিয়া কইবি অখন আমার বাড়ির ঘটনা। ওরা কি আনো, তুইও কম নাই। বাবা, বাবা। ই অইছে কি, আমি হুরু মামুরে ফোন দিছলাম। হুরু মামু আইরা, হুরু মামু আইলে মাইজির বিচার করবা। আর মাইজি হুনো, আমি শিয়ান অই গেছি গো মাইজি, বুঝছো নি? ইতা মাথার থাকি হরাও। ইতা শয়তানর বুদ্ধি লইলে, বুঝছো নি? বাদে সবতা শেষ, ইজ্জত বাঁচতো না।